సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ అంటే సూపర్గా ఉంది వీడియో, అందరికీ నచ్చుతుంది. ఓల్డ్ సాంగ్, డీజే సాంగ్ ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా తప్పకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ముందుగా ఇక్కడ 9 మిల్లీ దగ్గర ప్లస్ ఐకాన్, మీడియా. సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. నేను ఈ పాత ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది, ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోవచ్చు ఇదే ప్రాసెస్తో. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో మొత్తానికి కంటిన్యూ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. మొత్తానికి సేమ్ ఉంటుంది, ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. ఫస్ట్ ఫోటో, ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటి ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా, ఆ టైమింగ్ చూసి ఆ ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ 2 సెకండ్ 5 మిల్లీ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫోటో యాడ్ చేసుకున్నాము, ఆ ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ 3 సెకండ్ 8 మిల్లీ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో ఈ 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఉంటుంది, లాస్ట్ వరకు సేమ్ ప్రాసెస్ మీరు ఫాలో అవ్వండి. సో ఇక్కడ ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ పేస్ట్ చేసి సో ఇక్కడ ఈ ఫొటోస్ని గ్యాప్ ఇచ్చేసేయండి మొత్తం. సో ఇక్కడ నుంచి 6 సెకండ్ 20 మిల్లీ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇప్పుడు లాస్ట్ వరకు సేమ్ ఉంటుంది, ఒక ఫోటో గ్యాప్ ఇచ్చేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇదే ప్రాసెస్తో కంప్లీట్ ఫాలో అవ్వండి. సో ఒక ఫోటో గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి, ఒక ఫోటో గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఈ ఫోటో గ్యాప్ ఇచ్చి ఈ ఫోటో పేస్ట్. సో ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా 1 బై 1 చివరి వరకు. ఒక ఫోటో గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ వేసుకోండి, ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది, మొత్తానికి కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఈజీగా కంప్లీట్ చేసుకోవచ్చు. సో కన్ఫ్యూజ్ అవ్వకుండా 1 బై 1 యాడ్ చేసుకోండి. సో ఎఫెక్ట్ కొంచెం ఇటు అటు అయినా కన్ఫ్యూజ్ అవుతుంది వీడియో. సో ఏ ఫోటోకి ఏ ఎఫెక్ట్ వస్తుందో కంటిన్యూగా చూసి మాత్రమే యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక ఫోటో గ్యాప్ ఇవ్వకుండా కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. లాస్ట్ ఇక్కడ 29 సెకండ్ 28 మిల్లీ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే
సో, ఇప్పుడు మిగిలిపోయి ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒక్కటే ఎఫెక్ట్ వస్తది. కంటిన్యూ‌గా ఫాలో అవ్వండి. సో, ఇక్కడ సెకండ్ ఫోటో ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి సో, ఈ 3 ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. 4 సెకండ్స్, 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూ‌గా 4 ఫోటోస్ యాడ్ చేసుకోండి. సో, ఇక్కడ మధ్యలో 4 ఫోటోస్ వస్తాయిగా ఈ 4 ఫోటోస్‌ని కంటిన్యూ‌గా యాడ్ చేసుకోండి. సో, యాడ్ చేసి ఈ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఈ ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇప్పుడు కంప్లీట్ ప్రాసెస్ ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూ‌గా ఇలాగే మొత్తం ఫాలో అవ్వండి. ప్రతి ఫోటోని పేస్ట్ చేసుకోవాలి. సో, ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూ‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో, కుక్కలు చాలా మొరుగుతున్నాయి. సో, డిస్టర్బెన్స్‌గా ఉండొచ్చు. కొంచెం అడ్జస్ట్ చేసుకోండి. సో, చాలా అప్పటినుంచి మొరుగుతూనే ఉన్నాయి గానీ నేను వీడియోస్ చేస్తూనే ఉన్నా. సో, ఫ్రెండ్స్ మొత్తానికి సేమ్ ఇలాగే ఇదే ప్రాసెస్‌తో కంటిన్యూ‌గా ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. నేను ఏ వీడియోలో చెప్పినా క్లియర్‌గా చెప్పేస్తా. అదే ప్రాసెస్ ఇక్కడ గూడా ప్రతి దానికి ఇదే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా లాస్ట్ వరకు 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్ ఫాలో అవ్వండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో, మొత్తానికి కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటది. లాస్ట్ వరకు ఇదే ప్రాసెస్‌తో కంప్లీట్‌గా లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఇక్కడ 29 సెకండ్, 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.